พี่น้อง อีพ่อดาบ ส วงศ์ปฐมบันเทิงศิลป์ ลาวมีคำถาม ลาวมีคำถาม สมัยซุมื้อนี้เนาะ มันหมอลำเฮานี่ คันแต่สมัยโบราณนี่ โอ้ย หมอลำนี่ มีแต่คนเสียงดีๆ เด้พี่น้อง เสียงดีๆ หมอลำสมัยโบราณ คันเสียงบ่ดีบ่ได้เป็นหมอลำ เขาเจ้าว่านั่นน่ะ แต่หน้าตานี่เอาไว้ทีหลัง ลางเทื่อหน้าตาก็อาจสิบูบๆ เบี้ยวๆ เนี่ย ว่าแต่เสียงดีไว้ก่อน หมอลำยามกลางคืน ทาแป้งแต่งตัวแล้วก็ดูดีดอกพี่น้อง เน้นว่าเสียงดี หมอลำแต่ก่อนเน้นเสียงดี สมัยทุกวันนี้มันต่างกันไปนะ หมอลำต้องหน้าตาดี หน้าตาออกดารา เสียงนี่เอาไว้ทีหลัง แต่ว่าขนาดตาดีนี่ ทุทุ แม่ยกว่าสั่นแตกโคบโคบ เป็นผู้หญิงก็ดี เป็นผู้ชายก็ดี ใส่ชุดเพชรขึ้นต้องสวยต้องหล่อ แต่งหน้าทาปากว่าสั่นปานเทพบุตรเทพธิดา นางฟ้านางสวรรค์ ระหว่างสวยกับเสียงดี ระหว่างหล่อกับเสียงดี หน้าตาดีกับเสียงดี อีพ่อดาบ ส ลาวก็เลยมีคำถาม ลาวถามว่าจังซี่ล่ะพี่น้องเอ๋ย คนที่หนึ่งเสียงดีดี แต่ว่าหน้าตาพันบ่ดี คนที่สองหล่อคักหล่อแน่ เสียงบัดไหล ผู้ฮ้ายเสียงปานมนต์แคน บักหล่อๆ เสียงไหลปานน้ำ สิให้เอาไผล่ะบัดเนี่ย ว่าซั่นว่า อีพ่อลาวถาม ลาวว่า ระหว่างคนที่หนึ่งเสียงดีดี หน้าตาบูบๆ เบี้ยวๆ บัดคนที่สองหล่อหล่อ เสียงพัดไหลปานน้ำ สิให้เลือกผู้ใด สิให้เลือกผู้ใด พะนะว่า คนไปเม้น คนไปเม้นก็สองฝักสองฝ่ายเด้ ฝ่ายหนึ่งก็ว่า เอาผู้เสียงดีๆ ไว้ก่อน อีพ่อ เอาผู้เสียงดีๆ ไว้ พะนะว่า หน้าตานั่นมาแต่งองค์ทรงเครื่องทาแป้งแต่งตัวขึ้นมาก็สิผู้ดีเองดอก ว่าซั่นว่าน่ะ ผู้ลางคนสนับสนุนผู้เสียงดี ผู้ลางคนว่า เอาหน้าตาดีๆ ไว้พ่อ เอาหน้าตาดีๆ ไว้ ใส่ชุดเพชรขึ้น ย่างขึ้นฮ้าน มันจั่งสะโอดสะอง มันจั่งดูดี เสียงบ่ดีนั่นมาฝึกเอาทีหลัง ว่าซั่นว่านั่นน่ะ ผู้คนลางคนว่าจั่งซี้ก็มี ผู้ลางคนว่า เอาสองคนเลยพ่อ ว่าซั่นว่านั่น ผู้เสียงดีให้มาลำ ว่าซั่นว่านั่น ผู้เสียงบ่ดีให้มาใส่ชุดเพชรนั่งยิ้มอยู่ซื่อๆ ว่าซั่น อันนี้ความคิดนี่ก็ดีพี่น้องเอ๋ย แต่ยิ้มไปยิ้มมาลางคนก็อยากฟังเสียง โอ้ย ผู้หล่อๆ ลำเป็นบ่เนาะ อยากฟังเสียงนี่ เพิ่นสิว่านี่ล่ะพี่น้องเอ๋ย ซุมเจ้าเลือกผู้ใด ไปตอบอีพ่อดาบ ส แหน่ ระหว่างคนเสียงดีกับระหว่างคนหน้าตาดี ซุมเจ้าเอาผู้ใด ซุมเจ้าเอาผู้ใด แต่คันสิเว้าไปเว้ามาแล้วสมัยซุมื้อนี้ คนอีสานส่วนใหญ่หน้าตาดีเด้ ดีดีพี่น้อง แฮ่งได้ไปเข้ามีดหมอว่าซั่น แฮ่งดีไปหน้าบัดนี้พี่น้องเอ๋ย เสียงนี่กะฝึกเอาทีหลัง เพราะว่าคนหน้าตาดีเสียงมาเลยเปรียบๆ ข้อยก็เห็นหลายอยู่พี่น้องเอ๋ย นั่นละ ผู้ใดสิเลือกจั่งใด ไปตอบอีพ่อดาบ ส หัวหน้าปฐมบันเทิงศิลป์แหน่ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ